장미와 물대는 봄 언덕에 앉아보며 불꽃들이 다정하게 봄 편지를 들고 섰네. 봄 편지를 들고 섰네. 봄 편지를 들고 섰네. 싱그러운 봄바람 한 줄기 한 줄기 내 가슴을 흐르고 가는데 나는 하나의 고운 꽃이 되어 푸른 대지 위에 뿌려주네. 봄빛에 물들어 영원히 푸르러 있으리. 파랗게 열리는 하늘 아래 서 있으며 철새들이 날아와 봄 이야기 들려주네. 봄 이야기 들려주네. 봄 이야기 들려주네. 맑게 웃는 흰 구름 한 조각 내 가슴을 흐르고 가는데 나는 한 마리 파랑새가 되어 푸른 하늘가에 날아예네. 봄 태양 마시고 영원히 봄날에 살리라. 영원히 봄날에 살리라. 영원히 봄날에 살리라. 영원히 봄날에 시청자 여러분 안녕하십니까? 일가족이 단란히 모여 설명절을 보낸 지가 엊그제 같은데 벌써 2월의 마지막 주말입니다. 24절기의 두 번째 절기인 오수가 금방 지났는데요. 살랑살랑 불어오는 봄바람은 희망을 안고와 겨우내 얼었던 대자연도 녹여주고 우리의 마음도 녹여주고 있습니다. 그래서 오늘의 요청마당은 싱그러운 봄향기로 넘치는 노래들로 마련했는데요. 그럼 먼저 로에란 가수가 부른 노래 새 희망 꽃피는 봄을 함께 감상하시죠. 봄바람 살라 종다리지 종 새봄은 종다워라.
지나 봄 노래 싣고 찰랑대네. 아 청춘의 봄은 꽃피는 희망. 화사한 꽃길로 꿈을 싣고 황금술에 몰고 가자. 벚꽃 봄빛이 잔연해라. 파랗게 물든 들판을 지나 희망찬 봄은 찾아오네. 아 청춘의 봄. 청춘의 봄. 꽃피는 희망. 화사한 꽃길로 우리 꿈을 아름답게 피워가자. 화사한 꽃길로 우리 꿈을 아름답게 피워가자. 한 해의 시작은 봄에 달렸다고 했습니다. 시작이 좋아야 결실도 좋듯이 인생도 봄철에 해당하는 젊은 시절 계획을 잘 세워두고 부지런히 노력해야 편한 노년을 맞이할 수가 있습니다. 연길시의 류순철 씨는 한평생 사시장철 부지런히 일해오신 아버지가 존경스럽다고 했습니다. 그러면서 아버지께서 건강하고 행복한 노년기를 보내시기를 바라는 마음으로 노래 새 봄이 찾아왔니를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 아시랑이 타고 왔나. 신바람에 실려와
보들가지엔 은빛돼지 얼굴 내밀고 꽃다지 벌써 황금망울 터치네. 아 나의 봄맛이야 나의 사랑 봄맛이야 반갑고 고마워 나는 너를 못 떠나 따스한 그 품속에 얼싸이네. 봄봄아 정다운 봄맛이야 어느새 이처럼 단장했느냐. 신의 눈물 조잘조잘 노래 부르고 꽃나비 쌍쌍 너울너울 춤추네. 아 나의 봄맛이야 나의 사랑 봄맛이야 예쁘고 친절해 나는 너를 못 잊어 싱그러운 그 향기에 어절사 취하네. 아 나의 봄맛이야 나의 사랑 봄맛이야 예쁘고 친절해 나는 너를 못 잊어 싱그러운 그 향기에 어절사 취하네. 싱그러운 그 향기에 어설사 취하네. 새로운 한 해의 시작을 알리는 봄이 바야흐로 다가오고 있습니다. 이제 얼마 지나지 않아 자연은 화창한 날씨 속에 아름다운 꽃들로 채워지게 될 것입니다. 모든 분들이 따사로운 햇살 속에서 새로운 희망과 꿈을 가져보시길 바랍니다. 얼마 전 정년 퇴직한 연길 씨의 최림 씨는 올해 봄부터는 아내와 함께 등산도 다니고 여행도 하면서 즐거운 노후 생활을 보내고 싶다고 했습니다. 그러면서 모든 동창들도 건강과 즐거움을 누리기를 바라는 마음으로 소품 가족 나들이를 요청해 왔는데요. 여정한 소품을 함께 감상하면서 즐거운 시간 보내시길 바랍니다. 왜, 야? 사람 왜 이리 많니? 야! 대박! 야야야야! 저놈이야! 우리 영철이 엄마네도 왔구나. 아이 잡수어. 우리 뭐 천천히. 야 우리 이기서 먹지 뭐. 야 좋다. 야 경치 좋구나. 야야야야. 너 혼자 찍지 말고 오라 가족 사진 찍자 우리. 오라. 빨리 오라. 가족 사진 찍자. 야 정말. 자 빨리 오셔. 하나 둘. 잠깐. 예? 어제. 엄마 어디 갔니? 예? 야 엄마 어디가? 엄마! 여보. 야, 너 어디가 엄마노? 야 엄마 어디가? 엄마! 아하 그거야. 야 예? 아까 휴게소에서 니하고 엄마 화장실 갔다 했지? 아이 갔지. 걔난 먼저 보고 나왔지. 그리고 차로 탔지. 그럼 난 떠났지. 예? 엄마 나 이거 지나. 야 엄마를 또 구하지? 두고 왔어 너진 거. 야 정말야. 좀 도와서 재밌게 놀자 했더니 가자 또 이거 가지고. 아이 빨리 가자. 여보. 괜히 또 엄마한테 박살 아이 났겠다. 아빠 기다려. 여보, 지민아. 어디 무슨 소리 나세요? 예. 여보,
저기야. 엄마 아빠 좀 무슨 소린가? 야야야야 여러분 빨리 도망갑소. 멧돼지 나왔구만 멧돼지. 삼집시다. 삼집. 어머나 야야야야. 아빠 이게 나오라. 멧돼지인 게 아니라 엄마인다. 멧돼지. 이거 오늘의 싹화 어째 나래 오늘 싹. 어째 어떻게 나를 두고 갈 수가 있습니까? 나를 두고. 예? 아유 화장실에서 나온 게 차생하고 출발하더구나. 나 제. 어째 나도 아이 다 그런지 차속도 더 빨라 보일 때다. 아 우리도 용 가볍죠. 빨라 보이더라. 어째 아니 나 쟤 탔는 거 했지. 오랜만에 놀라 나오니까 나도 흥분돼가지고 빨리 가는. 어째 흥분됐던 바에 하늘나라를 한번 가보겠습니까? 어이 무슨 그런 말을. 야저 거기서 달아왔지? 이따 한 번. 아우 야야야. 됐습니다. 먹여봐 죽겠다. 그거 다른 게 또 배고프다. 빨리 준비나 하셔. 이때까지 준비하여 뭐 했습니까? 알았어. 야 재민아. 예 어제. 이거 준비해라. 아이고야. 아야 엄마 아빠 보고 해랬지 무슨. 야 아빠도 야 지금 오늘날 지금 차를 몰고 먹여봐 죽겠다. 빨리 이거 해라. 경치 좋다 야. 와 완전 대박. 야 걷긴 걷다. 이게 먹였다 야. 빨리 준비해라. 뭐하니 준비해라. 야 엄마 아빠 보고 해랬지 무슨. 맨날 내가만 쓰였냐며 그러니까. 내가 지금 사진 찍는 게 아이버니까. 빨리 쳐. 빨리. 어째 아까 소리치까? 해라 그래. 빨리 준비나 하셔. 아무 되지 무슨. 아까 자꾸 소리나 치면서 빨리 하셔. 법의 예? 우리 저 경치 좋은데 사진 한 장 찍. 예 빨리 오시 엄마. 완전 숙입니다. 에이 뭐라. 사진 찍. 기다려라. 엄마 어. 좀 더 옆으로 오셔. 좀 더 옆으로. 옆팔로. 좀 더. 엄마 어째? 핸드폰 버리기셔. 어째? 화면 작아서 다 아이 나오세. 그렇지. 예. 핸드폰 화면이 작은 게지 내 큰 게 아니지. 절대 그렇지 않습니다. 이 화면 딱 봐도 작대. 아이고야. 제뿌려라. 알았어. 야 너도 정말 우둔하다. 그 조그만 화면에 너네 얼굴이 어떻게 다 나오니? 집에 댄스를 가져와 보고 그게 다 나오겠는가? 아이고 절반이 나오면 닥세. 내 요즘에 여보 좀 너무 방송했지? 어째 이걸 미감지 내가? 너는. 됐습니다. 이와 사진이나 찍으셔 빨리. 아니 나 지금 이거 준비하는. 확또 매다 또. 빨리 오셔. 잠깐 알았어. 아이고 가자. 빨리 찍기긴 하셔. 찍을 줄 알지? 자. 좀 잘 보면 찍으셔. 약하게 소리. 걔가 독사지지. 독사지라. 아니 내 법에 딸이 같이 찍. 딸. 네 여기 있습니다. 왜? 야 너는 자꾸 약하다고 해가지고 엄마 뒤에 자꾸 서니. 앞에 서라. 그래서 제일 작게 나오자고. 알았어 그러면. 빨리 앞에 가서. 빨리. 이렇게 앞에. 쟤 좀 뒤로 가. 아이 보여. 예? 뒤로. 둘로? 뒤로. 아빠 나는 더. 난 너를 가만 있고. 아, 예. 쏙 더 뒤로 가. 야 배밖에 안 나온다는데 빨리 더 야 뒤로. 아빠 빨리 쏙 더 뒤로. 야! 엄마. 어째. 떨어질 뻔해 제가. 날 죽이자고! 아니 나 뒤에 낭떠러진 건 뭐야? 낭떠러지다 낭떠러지! 날 오늘 딱 죽이자고 작정했어 그죠? 아니 몰랐지 내서. 싹거져 주라. 기분이 상해서 원래 사진 하나 찍을 줄 모르는 거죠. 뭐 시킨지 어째나 할래요. 그러니까. 됐습니다. 빨리 준비하셔. 엄마. 어째? 손질. 정말 여기 이랬다 앉으세요. 저랬다 하면서. 아차. 알았어. 아우야 기다려라. 엄마 또 이럴 때 딱 치마를 입고 와가지고 빨리 앉으시오. 너무 싸르다. 야. 아우야 쌍 마사지. 아유 쓸만해. 그 빨리 아침에 싼 거나 빨리 준비하셔. 보이셔. 보자. 아침에 내 그저 아침 시상 저서 싹 쓸었단데 그저. 진짜? 요 고치. 록색 식품이야 요거에. 내 제일 좋아하는 게 그래 요거 봐라. 이리 봐라 요거. 아니요. 달아요. 단가? 달아요. 어머. 싫다. 맨풀체야. 이 상추를 봐 이거. 얼마나 큰가? 에? 너네 엄마 얼굴만 하다. 야. 엄마 먹어보자. 나. 아우
맨 풀채밖에 안 있어. 요즘에 그저 이렇게 록색을 해야 돼요. 아빠. 중요한 거는 여기에 있지. 우리 여보가 제일 좋아하는 삼겹살. 에이, 그저 좋아서. 야, 근데 고기 하나 있다. 아유, 기분 났다. 그칩니까? 어째? 하나 딱 쌌습니까? 거기서 제일 큰 걸로 달래야지. 아빠, 한 낸가? 어떻게 하나만 딱 쌀까? 야, 그래서 뭐 시키면 언제 한번 제대 할 데 없다, 할 데 없어. 예? 내 동물을 몇 때마다 어떻게 해줍니까? 예? 나는 동물을 위해서 몇 때마다 적어도 이 차 스타일도 꼭꼭 해주자니까? 동물은 뭐니까, 그죠? 요거 하나 달랑 싸우고. 엄마. 내가 잘못 들었는가? 이제 뭐란가? 너네 아빠를 위해서 몇 때마다 그저 이 차 스타일 딱딱 그저 상차림을 해주지. 이 차스 이 차의 스타일, 왜 채소 하나에 작물이만 4개겠구나. 내 말이. 아이고, 돼지도 아니고 그거 어떻게 먹냐? 지금 그게 중요한가? 예? 동물은 뭐 어째 한 번 시키면 제대로 할 때 어느 때 했을까? 예? 엄마, 이거 엄마 다 잡수셔. 나는 엄마 위해서 오늘도 고기 뗐습니다. 그렇지. 나도 또 원래 뭐 돼지고기를 아예 먹는 게 뭐. 응. 야, 엄마, 아빠 이거 그저 엄마를 위해서 준비한 게인데 어떤 때는 야, 정말 아이고. 엄마도야. 야, 알아봐라. 예. 야, 이 고기를 내 혼자 다 먹고 되겠니? 이렇지 무슨. 이렇지. 네. 혼자 다 먹어. 혼자 다 먹어도 되겠지. 뭐. 그럼. 그렇다고. 자, 그럼 준비해봅시다. 예, 해봅시다. 자, 따다단 불을 켠다. 예. 됐다. 됐습니까? 됐다. 고기를 넣고. 야, 무슨 고기를 고기. 고기. 엄마. 음악 뭐 할까? 딴따다단딴따다단. 자기 역할을 모르니, 저 이렇게. 자, 야, 여 소리. 지금 시간이 기다려. 잠시나마 요 고기 굽는 소리를 들어보자. 치치치치. 이게다. 예. 자, 집게. 집게, 엄마. 집게. 가위. 가위. 야. 집중해라. 집중, 딱 집중. 저거. 지금이다. 불을 낮춰라. 엄마, 더. 끄지 마. 됐다. 됐다. 딱 좋다. 됐다. 딱 좋습니다. 물러라, 손을. 예. 지금이다. 딱 여기다. 보겠다. 예. 이 삼겹살은 말이지. 70%의 노력과 예. 20%의 신선한 재료에 10%의 정성이 들어가야만이 비로소 100%의 요 맛을 낼 수 있단다. 얼마나야? 예. 엄마. 한번 냄새라도 맡아봐라. 아이고. 어떠야? 죽인다. 자, 그럼 이제 시식해봅니다. 자, 엄마, 어떻습니까? 침이나. 예. 살살 녹지? 야, 어째 입에 들어오기 전에 좀 벌써 너가 없어졌다, 야. 그 정도인가? 이야. 살살 녹는다. 돼지들이 입안에서 귀엽체요. 이 맛이구나. 자, 여기 원래 이렇게 고소했니? 내 고기! 내 먹었어? 네 먹었다, 네 먹었자. 아빠 그 고기 먹으면 어찌까? 어쩌자, 그 어떻게 구분 고기라고? 내 먹기식만 먹은 게 아니라 이게 본능적으로 내 입이 나갔다는데 본능적으로. 싹거든 주셔. 그 어떻게 구분 고기라고 소리는 거지? 정말 그 사람 같다가 아니 그 사람 고기 갖고 정말 복잡하냐. 에이. 이제 뭐 이랬습니까? 그 사람 고기? 오야 엄마가 이 고기 탄다 고기 타. 불 나잖아. 이 고기는 70%의 노력과 20%의 신선. 됐어. 아이 먹으면 되지. 정말 창피하네 아니 정말 저게. 에이. 야 엄마 이제는 얘. 야 이 무식이야.
엄마 너무 했습니다. 그 자랑 고기 때문에. 그렇지. 엄마 빨리 가서 아빠를 올리셔. 내 무슨 올리겠니? 됐다. 나 밥. 왈라. 엄마. 어째? 이래다 아버지 또 운전하고 우리 두고 간다. 또 내 따라가야 되니? 당연하지. 빨리 가 올리셔. 그럼 이거는 절대 내 의지와 상관없이 가는 게다. 어? 그러지 않고 상관없이 내 때문에. 니 때문에 간다. 어? 예, 빨리 가 올리셔. 이렇게 와라. 엄마, 예. 아우야, 엄마 졸라 일어나는 게 낫지? 그렇게 나 됐다 몰라. 어우야. 빨리 가셔. 빨리 올리셔. 야, 정말. 여보. 여보. 아이고 속이 어째. 우리 여보 삐지면 내 마음이 아파요. 왜? 아파요. 아, 뛰지 마. 지지 일어난다. 뛰지 마. 그래, 불냈습니까? 아야, 불냈어. 그래, 여보 불냈지. 어이, 불냈어. 야. 자꾸 이래 흔들지 마. 또 배고파진다. 그래, 또 불냈어. 불냈지? 불냈어. 에헤헤. 아빠. 어째? 저기 보셔. 어째? 오늘이 무슨 날인가? 어제? 오늘 날이다. 무슨 날인가? 너 내 아빠 몇 자리를 알아보는 날이야. 자, 하이. 아이, 그게 아니라 저기 좀 보셔. 어떻게야? 와, 지네와늘 불꽃이 팍팍 튀는 게 무슨 축제를 하재? 엄마야, 뽀배딸. 예. 저 불에다가 삼겹살을 구우면 얼마나 맛있겠니? 찡. 야야야야야야야야. 빨리 걷어. 여러분, 어제? 빨리 도망가없어. 어제? 산불이다, 산불이. 참뿌리. 빨리 걷어. 야, 이 빨리 이거 걷어. 지네. 지민아. 예. 빨리 신고해라, 신고. 신고. 알았습니다. 야, 이 야, 빨리 이거- 걷어. 가봐. 야, 저 보나마나 똥누기 싹을 이대로 싹을. 산보 왔다 고기 구워 먹다가 아, 여기 왜 있어? 불을 제대로 안 끄기 때문에 저 불이 났다. 야, 이 불도 우리 불도 걸었다. 아, 예. 여기 위치 어떻게 되는가, 뭐, 예. 야, 이거 뭐 어떻게 말해야 되니? 빨리 피하옵소. 야, 이 빨리 정말, 잘 먹고 잘 놓으면 끝이가. 마무리를 깨끗하게 해야 되지, 마무리를. 아, 여보도 거기서 자꾸 말 말고 빨리 와 치우셔. 야, 그거 혼자 못 들어서. 빨리 피하옵소. 거기서 쓰레기랑 다 치우고 좀. 야, 그거요. 말이 됩니다. 그 폐수 깨. 아이, 빨리 가자. 왜? 야, 왜? 빨리 가자. 어머니 구수한 장국은 고향의 정원 세월과 더불어 몸과 꿈을 키웠고 아버지 힘찬 동매 소리는 고향의 메아리로 가슴을 울렸네. 아, 장가 울리네. 오치마 춘춘해. 고향정 해랑강만에 넘쳐 흐르네. 아, 장가 울리네. 오치마 춘춘해. 고향정 해랑강만에 넘쳐 흐르네. 사과배 달콤한 향기는 고향의 정원 살기 좋은 고향 산기슭에 주렁지고 300밀림에 피어난 빨간
세월을 아름답게 감장하네. 장돌리 어찌마 춘춘해. 고향저 해랑강반에 넘쳐 흐르네. 고향저 해랑강반에 넘쳐 봄은 새로운 마음가짐과 새로운 시작을 작심하도록 해주는 계절입니다. 잠시난 희망을 안고 새롭게 시작하여 전에 없던 도전으로 더 나은 자신을 만들어가는 것도 인생의 보람이 아니겠습니까? 화령시의 김경호 씨는 외지에서 창업하는 아들의 사업이 순탄하기를 바라면서 요청 사연을 보내왔는데요. 그는 올봄이 아들에게 더욱 의미 있는 계절이 되기를 바란다면서 노래 봄을 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 눈이 내린다. 사랑이
숲속에는 산새 노래 약수터엔 진달래 피어 황실 얼씨구 좋다 절씨구 좋아 내 고향 모아산에 우리 건강 넘쳐나네 무슨 꽃이 활짝 피어나네 구름도 즐겨 찾는 내 고향 모아산에 먼님들 구름처럼 사시절 찾아오네 산기슭엔 전노래 흥성 전망대엔 야호 소리 정정 얼씨구 좋다 절씨구 좋아 내 고향 모아산에 우리 젊음 넘쳐나네 화목꽃이 활짝 피어나네 화목꽃이 활짝 피어나네 새록새록 움트는 새싹, 망울을 터치는 봄꽃에 우리는 새로운 희망이라는 의미를 부여하고 있습니다. 장춘시에 살고 있는 리예화 씨의 어머니는 우리 요정한마당 프로그램의 열혈 시청자라고 합니다. 리예화 씨는 남편과 자식 뒷바라지를 하느라고 한평생 고생하신 어머니께 저희 프로그램을 통해 고마운 마음을 전해드리고 싶다고 했습니다. 그럼 리예화 씨가 어머니의 건강과 행복을 기원하면서 요청한 노래 봄물이 흐르는를 함께 감상하시기 바랍니다.
숲속에 숨었나 산나물 돋아나네 오솔길을 걷기도 좋아 포동진 외고사리 손잡고 놓지 않네 내 고향 오솔길을 걷기도 좋네 빠밤빰 도깨비 안 안겨울는 섬기슬게 안개하고 내렸나 숲속에 숨은 숨었나 둥둥둥둥둥둥둥둥 산길은 걷기 좋아 포동진 해고사리 손잡고 놓지 않네 내 고향 오솔길 내 고향 오솔길은 걷기 좋아 내 고향 오솔길 내 고향 오솔길 내 고향 오솔길 내 고향 오솔길은 걷기 좋아 내 고향 오솔길은 내 고향 걷기도 좋네 걷기도 좋네 걷기도 좋네 내 고향 오솔길은 걷기도 좋네 걷기도 좋네 봄노래 흥얼거리며 훌쩍 떠나보는 봄나들이 또한 봄철에만 누릴 수 있는 특전이라 하겠습니다. 부푼 마음으로 산과 들에서 보고 듣고 느끼는 만물의 약동. 그것은 분명 생명의 소중함과 아름다움 그 자체입니다. 네, 그럼 모두가 올해의 새봄도 희망으로 가득 채워보시길 바라면서 봄노래로 오늘의 요정 한마당 여기서 인사드리겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 바람 산들 시냇물 조잘 흐르는 산마들에 꽃들이 피어나네 꽃향기에 취해서 정달새 지성지성 봄하늘 날아내며 봄소식 전하네 봄소식을 전하네